জানেন, সিলেটের অলিতে গলিতে আনাচে কানাচে সিলেটের magazine YouTube channel. আজকে আপনারা আছি আমরা লালবাজার। লালবাজার থাকি আপনারা দেখবা সিলেটের লালবাজারর মাছর মেলা। যদিও আজকে মেলার শেষ দিন। ভাই সাহেব, আমি মাত্র আমি বাবা দিলাইলা, বাদে কইলা আনে আপনি মেলা নাই। আমি কিভাবে কথা বলে, আমার তো ভুল আমরা করোনার জন্য মেলা আমরা প্রকাশ করি না। যাই হোক, বালা মাতত বাওয়াত দিলাইছেন। যাই হোক, আমিও বাওয়াত দিলাইলাম। বাওয়াত তো থাকবো, বালা মাতো আজকাল উচিত মাতো উচিত ধরে, এটা কথা আছে না নি? ওই যে আমি বালা তারারে পাওয়ারে তুলছি না, তারা আমারে কইরা মেলা নাই, মেলা নাই, মাইর লাগাইছেন। বুঝা যায় তারা ও কিতা মাথাত মারিবার ইচ্ছে আমি। মেলার অনুমতি পাইছি না। যাই হোক, তারা মেলার অনুমতি পাইছইন না, মেলা নাই, কিন্তু মেলা হিসাবে আমরা ধরি দিছি ওর কারণে। কারণ যে সুন্দর সাজানি হইছে, বিয়া বাড়িতে ওটা করতে হয় না, এই যে সাজানি হইছে। তবে এখানে দামান আজকে কয়জন আছইন নি, আমরা দেখতাম হইব। আউকা আমরা দেখি আজকে শেষ পর্যন্ত বাজারের অবস্থা এবং পরিস্থিতি কিতা। আমার মনে হয় পয়সা কোনো দামান হইতে পারেন। যে সুন্দর গুয়ামুড়ি আসি, দেখছি বাবা এদি। হ্যাঁ? ও ভাইসাব, গুয়া কল্লা লুকাই লিছইন, আমরা সামনে দিকে দেখাইমু। যাই হোক, খুব সুন্দর বাজার, ও দেখা, লালবাজারে সাজানি হইছে, যদিও তারা মেলার পারমিশন পাইছইন না, যেহেতু তারা পারমিশন লাগে, কিন্তু তারপরেও শখ একটা জিনিস আছে না নি, শখর তুলা 80 টেকা। তারার কথা হইলো মেলা পাইলাম না, কিতা হইলো শখ মিটাইলিমু। হ্যাঁ, চাচা ঠিক আছে না নি বা? হয়, তো তোমরা শখ মিটাইছো না হিংসা করছো? শিওর নি? শিওর। আচ্ছা, শখ মিটাইছো। বেলুন কদিন থাকবো? বাদে কিতা হইব? কাইল শেষ। শেষ নি? না, না, এগুন থাকলে অসুবিধা কিতা? ও, ফুটি যাব, মানে মেয়াদ যাইব কি? আচ্ছা, যাই হোক, লালবাজার আমরা দেখাইরাম মাছ। কিতা দেখাইতাম মাছ? আজকে সুন্দর দেখাই লাইট। অত, হ্যাঁ? ও ভাই আছে নি? বড় বড় ভাই দিয়া। এ, অনু বড় নাম্বার ওয়ান দোকান। দেখরা নি? ইগু তো আমাদের মুটা গোয়াল। মাশাআল্লাহ, মাশাআল্লাহ। লালবাজার হুনউকা, দাদার মুখে গপ হুনছি, আপনার থাকি না, আপনার থাকি আরো বড় মাছ একটা হইব। হ্যাঁ? ও, আজ থাকি 40 বছর আগে বলে উঠছিল, আছে নি? এর বাদে উঠছে না নি? 35 বছর আগে কুয়েত গিয়া গিয়া আমার লগে গপ করছে, বলে, "লালবাজার থাকি মাছ, একটা মাছ নিছিলাম। 35 কেজি গোয়াল, 35 কেজি।" 35 কেজি গোয়াল। 35 কেজি, অনেক বড় বড়। আর মডার্নও খাইছে, চিতলও তো তার লম্বা। মডার্ন হোটেলও খাইছে। কোনো কে বইয়া গপ করে। ও, ডুবাই গিয়া। কুয়েত, কুয়েত, দৌলত। কুয়েত গিয়া। চিন্তা করো, লালবাজারর মাছর কত গেরান। কত গেরান। বুঝলা নি, কুয়েত গিয়া গেরানে ধরছে। আপনাদের কইলা উচিত পারলে বুঝতে পারলে, বুঝছেন নি? ওই তো পাওয়ার পাইছেন তো তুমি। ইয়া। এটা এরা বুঝে না, পাওয়ার দিত আছে। আমরা তো মাগনা পাইলিছিলাম ওটা। ওগলতা পাইলিছিলাম। মাগনা পাইলিছিলাম। আমি দিলাইছিলাম আনা তেলে। দিলাইছিলাম আনা তেলে। কিন্তু ইগুই আমারে বাবার দিয়া বেড়া লাগাইছে। বেড়া লাগাইছে। ইয়া মালিক, দেখো যাই কি বেড়া লাগাইলো। এই গুমরা। এই গুমরা। ডাইন কান দিতে দিতে আমি বুঝা গেল না। ডাইন কানও দিছে না, বাবা। গুমরা লাগাইছে। কি দেখো কি বেড়া লাগাইছে। আচ্ছা যাও, ওখানে আমরা মাছর দাম শুনিলাই। কোনটা? ওটা? লঙ্গি খুললো কেনে? ইয়া আল্লাহ, ইয়া আল্লাহ, সর্বনাশ। খুলি গেছে। ইজ্জত খাইলি ভাই, নইলে। না, না, খুললাম না। খুললো না, খুললো না। দেখাইতাম না। খুশির ঠেলায় তো লঙ্গি খুলি যায়। ও, ওকে, লাগে, খুশির ঠেলায়। ওখন মাছ ইটা কত? ও, 35,000 টেকা ভাই। 35,000? ও, গপ তো করতে পারবো আগে। আল্লাহ ভাই, গেছিলাম একটা মাছর দাম কইতে পারছি না। ইগু কয় আত লাম্বা অইবো ভাই সাহেব? ও আপনার 7 আত লাম্বা। আপনার খাওরা কজন? আমার তিনজন। এর লাগি তো আপনি বেদিশা অই গেছইন। ইগু বুলে 7 আত লাম্বা। ভাই সাহেব, অকল ওগু 2.5 আত বা 3 আত অইবো না বেশি অইবো? বেশি অইবো নি? আমার মাল রে ভাই, আমি বলে। মাতো কাতে? আমি ক্যাম্পাসার নাই, তো ওষুধ বেচরাম না, হাছা কথা কইতা। ইগু কয় আত অইবো? আমি টেঙ্গা কইতাম না, আমার গোয়ালা আমি পুজো কইতাম না। আমারটা ভালা, আমার কইছি না। ও, বুঝছি, তাইন তাইন ওখান বালা কইরা, তাইন পোষাও হোক, তাইন টেঙ্গা কইতা নাই। টেঙ্গা কইতা নাই। আচ্ছা। বুঝছেন না? ইগু কয় আত অইবো? দূর বেটা, তুমি আর তোমার দেখে মনে করছিলাম বালা মানুষ, জোয়ান না করবো না। 3.5 আত। হুশ হুশ মনে হয় জাগাত আছে, বেটারা দেখি হুশ গেছে আরো আগে। বুঝছো নি? ও যে কই আজকাল জোয়ান থাকি বুড়া বালা, ও প্রমাণ পাইলাম আমরা। এটা কি তোমার থাকি বেটাও বালা? বেটার তো তোমার আধা বয়স থাকি বেশি অইবো। বেটায় যতখান কইছইন 7 আত, তুমি মনে করছিলে 6 আত। তে তুমি তো কইতা আছলা 3 আত, কইলেও বুঝা গেল না কিছু বালা আছো। ও হি বয়স অইলে, ইলা বয়স অইলে তোমার, তুমি কইবা 150 আত লম্বা ইটা। তোমার মেমোরিয়ে বেশি কাম করতো না। আমার বয়সে আর জয় মিলি গেছে। মিলি গেছে, মিলি গেছে। আচ্ছা, ধন্যবাদ আপনাকে। বেচা লাগে কত? এটা 1000 টাকা কেজি বেশি। কেজি 1000 নি? কেজি 1000। তে তো কয় কেজি অইবো? 10 কেজি, 10.5 কেজি। যাই হোক, আমরা বহুত মজা করছি, আপনারা মনো কষ্ট নিবা না। জি না, জি না। কারণ আমরা এই বাজারগুলা সবসময় হাট বাজারগুলা মজা করি করি দেখাই। জি, জি। ঐতিহ্যবাহী লালবাজারর সুনাম এটা শেষ করার নাই। কত বেটাইন্তে লালবাজারর মাছ খাইয়া বিদেশ গেছইন। জি, জি, জি। হ্যাঁ? এখন তো লন্ডন, আমেরিকা গিয়া ঘুমাই ঘুমাই গফ করে। আইলা সকালে বারইয়া টেকা 150 চুরি করি লইয়া আইলা, 500 টেকা লইয়া আইলা ঘর থাকি, 150 টেকা তিনবারে তিন টিকিট লইলা লালকুঠি সিনেমা হলত। হ্যাঁ, আর তোমার কিতা ববিতা আর কিতা, কিতা বা? বুলবুল আর আলমগীর। আলমগীর আর কিতা রাজ্জাক। দেখিয়া শেষ, 500 শেষ, বাড়িত গিয়া কইলা, "মাই পকেট চুরা টেকা নিছে।" মাছও শেষ। লালবাজারর মাছ পচিয়া যাইরা, তাইন ছবি দেখিয়া শেষ। আমার ভাই যেন রাইত অনো খাইত। বুঝছইন নি? বেটার তো তিনগু আছইন। যাই হোক, ইগু তো সুন্দর মাছ। ইগু বেটা না বেটি? হ্যাঁ? দেখি বেটার পরিচয় কিলা? ইনা, বেটাইন্তর ইখান পিছলা নি? আচ্ছা, ইটা অইলো বেটা মাছ, নাম কিতা? গাছ পাম নি? হ্যাঁ? নাম কও বেটা, বেটার নাম, তোমার নাম কিতা? শাহেদ। আর তোমার বউর নাম? না, না, বেটা, বেটা না, বেশ সমস্যা নাই, বাস, আচ্ছা। আমি মিছা মাতরাম নি? যাই হোক, আর মাতা যাইতো না, কানে কানে চলের। কানে কানে বান্দাসন গায়রত অইছে, বেটা, গায়রত চলিবা। ভালা আছইন নি আপনে? ইটা কিজাত মাছ? হ্যাঁ? কাংলা মাছ নি? ও, সোনার ভাই, ভাই সাব দেখি বলো, বলো। তুমি কই আছলা গো? ও, ভাই সাব। ভাই সাব। ও, ঠিক আছে, না নি? এই, ঠিক আছে। হ্যাঁ? হায়, হায়। ইগু কিজাত মাছ? না বা, সাগরর মাছ। আমি নিজে সাগর, আমার ইনো মাছ নাই। আমার নাম সাগর। হ্যাঁ, আমার ইনো মাছ পাইলা না, আমরা মিছা মাতরা। কোন জাগা থাকি আইছে? ইগু তো দেখছি, ইগু খাওয়া, ইগু দেখছি। অগুন কিতা? ইগুন কিতা? ইটা মাছ, ইটা পানির সময় পাইছিলাম আমি। আমরা দর্শক অকলে কিবা দেখরা, আমরা ইগুর নাম পাইছি না করি, ইগু ছাড়িছি বাদে। ইগু যে কাটা, ওই যে উপরে যে কাটা, আমি আতে দেখছি। ইটা মাছ কিতা অগুন পাইছো নি না আর পাইছো নি? অগুন নি? ইগুন খাবাইতা যে নি, আপনে হালাল কি হারাম খাবাইতা নি? খাওয়া লাগে না, দেখুন, গেলাসর ভিতরে থইয়া দেখো। ও আচ্ছা, আচ্ছা। না, বুঝছি, বুঝছি। তে ঠিক আছে, ইলা যা বুঝিয়া খাবাইলে তো হারাম অইযিবো। যাই হোক, এই মাছগুলা দেখো, আমরা এর আগে একটা ভিডিও দিছিলাম যে নাম কেউ জানইন নি। কত জাতর নাম আইছে, কেউ কয় ইটা বুলে হেলিকপ্টার মাছ, হেলিকপ্টার। কেউ কয় বিমান মাছ। আসলে আউরি নামাই আইছে, কিন্তু সঠিকভাবে কেউ চিনছইন না এই মাছটা। না, ই বয়সা বললে মাতিয়া লাভ নাই। ভাই সাব, ভালা আছইন নি? মনো কষ্ট পাইছইন নি মাতায়? আমার একটু মুখে দিয়ে আইও কি, বুঝইন না নি? আচ্ছা। অয়, অয়, ইটা মাছ কত করি বেচইন তো তা? হ্যাঁ? আচ্ছা, ও যে অত সুন্দর লাইট লাগাইলা, লাইট লাগাইলে কিছু বাজার বাড়ছে নি? মানে লাইট দেখিয়া মানুষ ঢুকছে আইয়া। লাইট না, সংক্রান্তির লাগি। মানে সুন্দর করিয়া বিকছে তো? আচ্ছা, যাও, বিকলে ভালা, তুমরার মাছ বিকলে আমি খুশি, কারণ বহুত দিন থাকি বাজার খারাপ যার। হ্যাঁ, করোনা অওয়ার পর থাকি মাছ বাজারো, বহুত বাজারো গেছি আমি, মাছ মানষে কম খাইরা, দাম কম, সব সমস্যা। তুমি কুনটা কইতায় নি? না, না, এই ভাই। বাড়িত যাও, পেশাব উশাব করিয়া হুতছো যে শীতর দিন, আরো নিমুনি টিমুনি অইবো। অয়। হ্যাঁ? হ্যাঁ? অয়। ভালা আছইন নি? ভাই, মাছ দেখাইলাই। মাছ দেখাইলাই। আমি বুঝছি ভাই, তুমি লাভ করতায় পারছো না আজকে, আমি বুঝছি ইখান। না, না। ও দেউক্কা যে বড় বড় মাছ, দেখরা নি? যাই হোক, অনেক বড় বড় মাছ আছে, আমরা ইনশাআল্লাহ আপনারা দেখবা, লগে থাকউক্কা। আর যেহেতু দোকানো কাস্টমার, আমরা ডিস্টার্ব দিয়া লাভ নাই। ভাই। না, কাস্টমার না, কাস্টমার বুঝো না নি? কত? ইয়া মালিক, ইগু দেখি আরো মোটা। মোটা। ও। ইগু কয় কেজি ভাই সাব? মাছ? 12 কেজি। ইগু যে আজকে বেচতা পারলা না, লইছইন তো আজকে। ইগু না বিকলে কিতা রাখি দিবা নি? আলহামদুলিল্লাহ, বেচিলিম। বিকবো নি? আশা আছে তো, না নি? 12 কেজি অইলে তো 12,000 বেচা লাগবো। যাই হোক, কেমন চলের ব্যবসা? ভালা আছে। যাই হোক, ঐতিহ্যবাহী লালবাজার বাক্কা দিন পরে হুনলাম বাজার ভালা অইছে। এর আগে করোনা অওয়ার পরে তিন চাইরটা ভিডিও বানাইছি, হকলেউ কইছইন খারাপ। তো আপনারার মুখো হাসি দেখলে আমার ভিতরটা ভরি যায় গিয়া, কারণ তুমরার লাগি আমার অন্তর থাকি মায়া, ঠিক আছে না নি? হ্যাঁ? কই আলামিন ভাই? ও, হবায় নি? আচ্ছা, যাই হোক। বাজার ভালা নি? বুঝা যার, আইছে বুঝা যার। ও না জিকাইয়া তো পারি না, হুনলে মুখ থাকি মনখান ভরি যায় গিয়া। বাজার যে ভালা। লুকাইয়া আইছো না, বাকরিও আসো, বেড়াইয়া আসো। ও, চিপা মারি আসো তাইন। সাগর ভাই, ও আমার আলা ফাজিল, জানো না? আলা ফাজিল? হ্যাঁ, আলা ফাজিল। কত বড় বেটা আলা অইবা কিলা তুমার? এই যে, আমার ছোট ভাই। কথাটা গলাত দেও, গলাত দেও, দুলাভাইর গলাত দেও। যাও, যাও। যাই হোক, খুব সুন্দর মাছ তো গাইতা, ঠেং লম্বা লম্বা রে ভাই। ইটা কোন জাগার ভাই সাহেব? ফাল মারিছে, ইসায় ফাল মারিছে। কত করি কেজি বিকের? না ভাই, তা আগে 1200-1300, অখন দাম কমছে না নি? 850 নি? কোন জাগা, কোন জাগার? খুলনা নি? ওরে ভাই, রাইত 12টার সময় আইলাম, শান্তি মতো মাতবার লাগি, এরপরেও ধাক্কাই আমারে রাখরায় না। দেখো যাই, আর কোন জাগায় যাইতাম রে ভাই, শান্তির লাগি কও যাই। দিনো আইলাম না, কই 12টার পরে যাই, মাতমুনে একটু শান্তি মতো, এরপরেও মাততে রাজি নায়। কত ব্যবসা করতে হয় ওটাই। হ্যাঁ? দেখো করে ভাই, আমি অত রাইত আইলাম, কই কুতুরা মাতমুনে, আও মাতা যার না, ই আরো বড় সমস্যাত আছি। দেখি রে ভাই, তুই হর, তুই আমাইছি রে, ট্যাবলেটর লাখান বেটা। ইয়া, ইয়া, কোনবা ইঞ্জিন হইব। যাই হোক, ইটা তো ফার্মর মনে হয় না? জি, fishery, fishery. Fishery মাছ, তবে সুন্দর মাছ, ইটা অস্বীকার করার নাই। লালবাজারর মাছ, দাম দুম জিগাইয়া কিতা করতাম, ইটা তো সস্তা মিলে 12 মাসে, না কিতা? দাম জিগাইয়া লাভ নাই। যাই হোক, শর্টে দেখাইলে রাইত পাক কই। হ্যাঁ? আইরাম, ওই শেষ করি আই। হ্যাঁ। আমরা আবার দেখো তো মাছ। তুমরার ইবা তো ময়ূরপঙ্খী নাই, ইটা দেখাইয়া কিতা করতাম? খালি ফাঙ্গাস। ময়ূরপঙ্খী তো আমরা গতবার নাই, এবার আমরা নাই না। ময়ূরপঙ্খী ইটা আছাও নি মাছর নাম না কিতা? হয়। হ্যাঁ? ইটার নাম ময়ূরপঙ্খী নি? সাগরর মাছ ইটা। সাগরর মাছ। হয়, সাগরর। ইয়া মালিক, আমার বেটারে পাইলিছি রে বো। কই বেটা, তুমি লুকাইয়া বও কেনে, তুমি ও চউখর সামনে বইতায়। হ্যাঁ? আমি নি? না রে বা, তুমি কলজাত ফেক, আত দিয়া ফেক লাগাইছো অখন। ইলা কথা কওয়া থাকি আমারে গুল্লি করি মারিলতা আছলায় তুমি। অত মায়া করি বেটা তুমারে অন্তর খুলিয়া, আর তুমিও কথা আন কিলা কইলায়। হ্যাঁ? বুঝা গেল চাচায় আত দিয়া কলজার ভিতরে একবারে ফেক লাগাই দিছইন আমার। না, হাছা মিছা কইছি রে বো। হ্যাঁ? ও, তাইনর কথা কইছলায় নি? তে তো তাইনর কথা ঠিক আছে। বাবা পুত্রে তুমি যেটা কইবায় আমি খুশি। আগে আমার অখান থাকো চাচি বালা নি? বালা নায় নি? বালা নায় নি? চাচির বয়স বেশি রে বাবা, তুমার বয়স কম, তুমি চাচিরে অউ সময় বয়স বেশি দেখিয়া বিয়া করলায় কেনে? হ্যাঁ? তে তো কম বয়সত তুমার লাখান বিয়া করতা আছলা, কিতা কও? চাচির বয়স বেশি অইছে, তাইনর কম রইছে বো। হ্যাঁ? দেখো বেটার মাতখান হুনো, আমার চাচিরে বুড়া বানাইরা আর তুমি জোয়ান রইছো। দেখো। তারে বিয়া দিতাম আমরা। বিয়া করতো। ইয়া মালিক সাহেব। আর বড় আমি, এ আমার ছোট। ও মনে হয়। না বা, না। এ ছোট। এ ছোট। না, না, এ ছোট, আমি বড়। শালা নি? বড় শালা না হালা, হালা। যাই হোক, যাই হোক, চাচার তো হালার তো যেই লুঙ্গি পিন্দর, প্যান্ট তো পিন্দাইছো না। যাই হোক, তো মানে শীতর দিন তো, বুঝো না, বেশি বেশি সময় লাগে তো। মাছ আর আপনার নি গুণ। কত সুন্দর সুন্দর মাছ আনলায়। আজকে তো মাছ বেচছইন না নি? তো অত মাছ কই থাকি পাইলায় বেটা? তুমার নু দুলাভাই, ও গান গাইরায়। না, না। মাই গো। চাচা কইলো আমরা সামনে। না, না, দুলাভাই। তাই অখন আরেক কাড়া বাইর লইলিছইন। আরেক কাড়া বাইর লইলিছইন অখন। আগে কইলা উল্টা, আর অখন মাত্র আস্তা বাজারর মাঝে বড় ব্যবসায়ী। মাছ বেচতে পারে। আমরা বডি হইছে না। বেটার মুখ বালা, মুখ বালা। মুখ বালা। পুরানা তো, পুরানা। পুরানা বাতে বলে। কিলা চলে, কিলা চলে? ব্যবসা কেমন অইছে? আচ্ছা, এখান কথা কানে কানে জিগাই। আস্তে আস্তে কইতাম নি। ওবা চাইও না কেউ। ই যে সাজানি সাজাইছইন, বিয়া কার, আপনার নি না অন্য কেউর? বিয়া আমার অইছে একবার। বর আপনে নি? হয়। ও মাই গো, এর লাগিও তো আজাইল নি। ও দেখো, চাচারে কি জাত বিশালর লাখান মালা উলা দিয়া আজাইয়া আছে রে, বা যাও। দেখরায় নি? ও আয় যাও। ও, বুঝছি রে বাবা, তুমি কামলা নাইলে অত হাজানি হাজাইলো এখানে বাজার। হ্যাঁ? না, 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 বেটা নিলে মারো। আমি চিনি বেটারে। অয়। যাই হোক, আমরা ও দেখো ইলিশা মাছ দেখাইরাম। ই সাইড অইলো ইলিশার গল্লি। যাই হোক, শর্ট করিলিমু, আর বেশি মাততাম উঠতাম না, মাততে মাততে গলা অইলে আর জানার না কত মাততাম। জি ভাই, আপনে পালা নি? ও মাই, দুইটা কি জাত মাছ? চিটাঙ্গি মাছ। জি। না, আইরাম রে ভাই, আইরাম। চিটাঙ্গি। হয়। খুব সুন্দর মাছ তো। ইটারে কি জাত মাছ কয় ইটারে? আরে কয় আইর মাছ। আইর কয়, পাতারি কয়, ভেটকি কয়। ইলিশা মাছ লাখান লাগে। চিতল লাখান লাগে। ও, চিতল লাখান লাগে। আমি কই ডলটা মানে পরিচিত হইতে লাগে। আপনার ডলফিন মাছ। মাছ তো যে সুন্দর সুন্দর মাছ রে। ও, ওগু ডলফিন নি? ও, ইটার জো চামড়া যে শক্ত। ডলফিন মাছ। সাগরর না নি? ডলফিনর কেজি কত করি বেচা লাগে? 1000। 1000 টেকা নি? ইগু কদিন অইছে ইগুর বয়স মরা? বয়স অই গেছে প্রায় আপনার 3 দিন। 3 দিন ইলা কদিন রাখতা হবে? নষ্ট অই যায়? নষ্ট অইতো। মানে বরফ দিয়া রাখা যায় না নি? দিয়া রাখা যায়। ইটা মাছ খাইলে রোগ কমে নি? ইটা মাছ আমি হার্টর সমস্যা, প্রবলেম সবটা যায়। আচ্ছা নি। আর ইগু কত করি বেচা লাগে? এটা তো 1500 টাকা কেজি আমরা দাম করি। ইগু বিরাট মাছ রে, বহুত জাতর মাছ দেখা যায় রে ভাইয়াইন। চিটাঙ্গি কুড়াল মাছ, সাগরর। ও, তুলা দোসা এটা। কুড়াল মাছ। কয় কেজি অইবো এটা? কয় কেজি? 12-13 কেজি অইবো। কুড়া মাছ না নি? কুড়াল মাছ, কুড়াল মাছ। কুড়াল মাছ। কেউ কয় পাতারি, কেউ কয় মানে 1500 টাকা করি কেজি। তো যাই হোক, ও দৌকা, আমরা লালবাজার থাকি কেনে দেই, আপনারা জানইন লালবাজারর বিষয়। মাইটেন মামুর বাড়ি গফ করা যায় নি বা চাচা? না, না। ও বেটা, মাইটেন মামুর বাড়ি গফ করা যায় নি? আপনে মাতুক্কা। আমি, না, না, আমি কই আমার কাছে ডরাইরা ব্যাপারে, আপনে জাগাত থাকউক্কা। আমার যে মোটা পেট এটা, এটা কোন কোম্পানির চাউল খাইছইন? ভাই সাহেব, কোম্পানির নাম খান কউক্কা, অন্য মানষর উপকারে আইবো। কোন কোম্পানির চাউল খাইয়া? ইব্রাহিম আলী। ইব্রাহিম আলী কোম্পানির চাউল খাইছইন। ইব্রাহিম আলী। ও কোম্পানির চাউল আপনারাও খাইবা। ও, আচ্ছা, আমি অখান কইরাম, মাইটেন মামুর বাড়ি গফ করলে কামে আইবো নি? জি না। তে মাইয়ে তো জানইন লালবাজার কিজাত মাছ উঠে, তে আমি গফ করি লাভ আছে নি? তে আমি দেখাইয়া যাইগিয়া না মাতিয়া। চিনছইন নি, এইলো আমরার সদাগর, ইব্রাহিম সদাগর। ভাই সাহেব, চিনছইন নি কই না, সদাগর। আমার পাঁচ ভাই, পাঁচ ভাই গেছে, তাইনরে দেখিয়া। আপনে কিতা করা জানেন? ও, এই ভাই, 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 আপনে হবায় হরউক্কা। আল্লায় বাঁচাইছইন রে ভাইয়াইন। দেখছো নি কিলা বেটা, কিলা লাগছে বেটারে। ইয়া মালিক। যাই হোক ভাই সাহেব অকল, আমরা মজা। ও চাচা, তুমি খালি হুঙ্গিরায় হবায় হবায়। আমারে ডাকলে তো আমি গেলাম না কান্দাত। ই কম্বল উল্টা দিলাইলা কেনে? মাত্তায় করি। না, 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 বেটা, তুমি হবায় থাকো। ইতা বাতি জাইন তো, ইতা মজা করবা না নি? আজকালকার বাতি জাইন তো লাউ। কইছি, মাইটেন তো মামুর বাড়ি গফ করা যায় না। মাইয়ে জানইন মামুর বাড়ি ফুসকুনির পারো কিজাত গাছ আছে। দক্ষিণেদি কিজাত গাছ আছে। তে আমি যে অতা মাতরাম, মাইনষে কইবো না নি আমারে, দূর অইবো মনে পাগল। লালবাজার হারা জীবন দেখলাম কিতা বিকে, কিতা না, নয়া নয়া মাছ আছে। ইতা সাগরর মাছ, নতুন মাছ। তে বেটায় আবার কইতো কিতা? তো এর মাঝেও আমি কইবো যে, গু কই ইখান, যে আমরা জানি, ও, হিগুও ব্যাপারটা আমার লাখান। নয়া যেরা উঠে এরা জানতো না নি? হ্যাঁ? তো এরার লাগি আমি কই। বুঝছইন নি? এরার লাগি আমি কই। যারা নতুন প্রজন্ম, এরা তো জানতোই বলে লালবাজার কিতা কিতা উঠে। ঠিক, ঠিক, ঠিক। ঠিক আছে না নি? ঠিক কইছি তো? ঠিক আছে। দেখছইন নি? আমি কুনু সময় মিছা মাতি না, যা কই হাছা ঠিক। ভাই সাহেব, এটা আশি দিলাম, এটা আশি। সবচেয়ে সেরা আশি আমরা ভাই সাহেব। ভাই সাহেব নি? ভাই সাহেব, খুব সুন্দর। দেখছো, এটা আশি ধরো। দিলা, দিলা আরো। এই, এই, এই। এই, দিলা। কি ভাইস লাগছে। ই কাউ আইলিছইন তো তোমারে। শেষ পর্যন্ত ধরা খাইলায় রে বা। বহুত নাচাইছো মানষরে। আস্তা, আস্তা বাজারো মাছ নাচাইছো না। ইয়া মালিক। ও মাই গো। এই, এই, দেখি বড় বড় আনবে, এই। যাই হোক, শেষ পর্যন্ত ধরা খাইলায় রে ও। ওই, ও ভাই, যে মাছ রইছে। যাই হোক, খুব মজার মাছ ইটা। না, মজার নায়, মানে সুন্দর মাছ। খাইলে না কইতাম মজার। ইগু তো আস্তা বাজারর মাঝে বড় দেখি। ইগু কোন জাগার মাছ? ও সোনা ভাই, ধাক্কা ধাক্কি করো, কইতা পারো না নি? ইয়া মালিক, ই কিতা বেটা? ই দেখি পয়সাটা লোক। ইয়া, আমি, ইয়া মালিক, ও বা, চাচা তুমি, ও মুরব্বিরে একটু ভাই, ওরা রাখো। ও বা ভাই, ও বা, ও বা, ও বা। সদাগর? সদাগর নি? আচ্ছা, আসসালামু আলাইকুম। ভাই সাহেব, আসসালামু আলাইকুম। ভালা আছইন তো আপনে? কষ্ট নায় না মনো মাঝে? আমরা একটু মজা করছি। না, মজার একটা লাইন আছে। জি, জি। লাইন চালিয়ে যাই। ইয়াল্লা, ইয়াল্লা, ই কিতা কইন? তবা, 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 তবা। তবা, তবা। পাবলিকের মান সম্মান আছে। জি, জি, ইতা কিতা কইন? আমরা, না, না, আমরা মজা কররাম, কষ্ট নায় না, মনো কষ্ট নায় না। যাই হোক, আচ্ছা, ওকে, ওকে। এগু কোন জাগার মাছ? অসুবিধা নাই। হ্যাঁ? বিলর মাছ? মানে, আমরার এলাকার নি না দূরইর? এগু কত কেজি অইবো? 15-20 কেজি। 15-20 কেজি দাম কত টেকা অইবো? 25,000 অইবো নি? 25,000 টেকা। যাই হোক, আমার মনে হয় আজকে মনে হয় অউ মাছটাও বড় অইবো না কিতা বাজারর? না আরো বড় আছিল? হ্যাঁ? আরো বড় আছিল। কত টেকা বাঘ নি? কত টেকার? 65,000। 65, বড় মাছ বাঘ আছিল। 65,000 অইছে। ইটা একটা সিলেটর নি? আচ্ছা, যাই হোক। যাই হোক, আমরার ঐতিহ্যবাহী লালবাজার যেটা আছে, লালবাজারর যে ও, যাইরাম কি ভাই, ভাই, যাইরাম কি? থাকতাম না, যাইরাম কি আমরা? ঐতিহ্যবাহী লালবাজারর যে মাছ আছে, মাছর একটা সুনাম আছে এবং বড় বড় মাছ আছে। সিলেটর যারা মাছ খাইন, তারা কিন্তু লালবাজারর থাকি বড় বড় মাছ খাইন। আর সবচাইতে বড় মাছ অইলো কি লালবাজার বিকে। না, খারাপ কইছি বা? ইটা কিতা, ইটা কিতা? ইগু কিতা? ইয়া মালিক, আমি দেখিয়া কইরাম বুড়া বেটা, অখন দেখি বেটা তিলু খাইরা। বেবুতা। হ্যাঁ? আধা সুসা তোমার লাগা। আধা সুসা নি? ইয়া মালিক, কিতা কইলা রে বো? আধা সুসা নি? আচ্ছা, আচ্ছা। দেখি। না, না, বাদা কাই বেচারা। হালা নি? ইটা তাল বেতা, তাল বেতা লাগি গেছে। ওই, দেখি যাই হোক। ও বেটা তোমার, ও বেটা তোমার মানুষ। সংক্রান্তি সম্বন্ধে তাইন কইতা পারবা। জিগাও, তুমি জিগাও, তুমি জিগাও। না, সংক্রান্তি সম্বন্ধে তাইন কইতা পারবা। কোন তার সম্বন্ধে? সংক্রান্তি সম্বন্ধে। যাই হোক, যাই হোক, আমরা লালবাজার, আমরা নিজর মানুষ সব, আমরা অনেক মজা করি, অনেক ফুর্তি করি, আমরা সবে ফুর্তি করি। যাই হোক, অনেকে জিগাইরা যে সংগ্রামী সময় তাই কে দিছইন? আমরারে দাদা তিলে দিছইন। দিয়া কইছইন, আমরা সংগ্রামতে তুমি তাইন করো। কইছইন নি? জি, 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 দাদা কইছইন। কোন দাদায়, কোন দাদায়? ও দাদা। ও দাদার তিলু, দাদারে দিলাম। আচ্ছা, যাই হোক। ও, আচ্ছা, খাউক্কা, খাউক্কা, অসুবিধা নাই। দাদার তিলু দাদারে দিছে। মাছগুলা তো নাই আর, অখন কিতা আর যাই, অখন লইয়া যাও, বাইরে খাইবায় নি? বাড়িত লইয়া যাও, খাই। তাইনর মাছ আছিল অন্তত লাখ 1.5 লাখ টেকার মাল আছে। হ্যাঁ। দাদা। দাদা। দাদার এলাকার মানষে সব মাছ নিয়া গেছে। তাইন দাদা নি আছে ও? জি অয়। এখন আমরা তাইনর এলাকার মানুষ ডাকি আমরা। বেটা, আমার বন্ধু মানুষ বেটা, মুসলমান বেটা, তুই দাদা দাদা করছিস। মুসলমান নি? না বা, না, ইতা ঢং কররা বা। ও, আও দাদা। যাই হোক, যাই হোক, প্রিয় দর্শক অকল, মনো কষ্ট নেই না জানো। আমরা সবে ফুর্তি কররাম। বাবর ভাই আইছইন যে আমরার খুব আনন্দ লাগে। ধন্যবাদ ভাই। আসলে আপনারার ভালোবাসা আছে করি আমি আইয়া, নাইলে আই। ব্যবসা অইবারে বহুত ভালা ইনশাআল্লাহ, আলহামদুলিল্লাহ, বহুত ভালা। আমি খুশি লাগছে, আমার পয়লাও কইছি যে লালবাজার করোনা অওয়ার পর থাকি ব্যবসা ইলা কয়েকটা ভিডিও বানাইছি, ইলা ব্যবসা অইছে না। কিন্তু আজকে বা অখন যে অর আমার ভালা লাগের, কারণ ব্যবসায়ী অকল বহুত লসো আছইন। আমার প্রবাসো অনেক ভাইসাব অকল আছইন, তারা দেখইন, মজা করইন, আমরা অউ যে মজাটা করতাম পারি, এর লাগি তারা এনজয় করি করি কিন্তু এই ভিডিওগুলা দেখইন। এবং অনেকে আমরারে কমেন্ট করইন, "লালবাজার দেখাউক্কা, অউ বাজার দেখাউক্কা।" এবং আমরা বৃহত্তর এই যে আপনারার আত্মীয় স্বজন আছইন, তারাও দেখইন। তো তারার উদ্দেশ্যে কউক্কা কুনতা, আপনারা লইয়া তো বহুত ঢং করছইন। প্রবাসী অকলর উদ্দেশ্যে কউক্কা কিছু। তারার লাগি আমরার দোয়া আছে, দোয়া মাসি করি, তারা শান্তিতে বসবাস করে, এই করোনা থাকি, হেফাজত থাকি বাচ্চা থাকতে পারে, অখান লাগি আমরা ধন্যবাদ জানাইলাম। আচ্ছা, লালবাজার অউ যে বেলুন উলুন লাগাইছইন, লাইট উট লাগাইছইন, ইটা কয়দিন থাকবো? খুলিলিবা নি? আচ্ছা, আচ্ছা। শেষ। যাই হোক, সংক্রান্তি একটা অনুষ্ঠান, ওই হিন্দুত্বর আনন্দ ভোগ করে উপলক্ষে তারা লালবাজার ঐতিহ্যবাহী একটা বাজার হিসাবে তারাও কিন্তু তারারে স্বাগতম জানাইছইন, ওটাও তো নানি সাজাইয়া। তো আমরা আশা করমু সিলেটর যত আওর আছে, কুনু আওর মনে হয় বাদ পড়ে না যে লালবাজার মাছ আয় না, সব আওরর মাছ আয় এবং সব জাতি মাছ লালবাজার। যদি কেউর জানে টানে, অনেকর জানে টানে নানি, বয়স্ক মানুষ, মুরব্বী মানুষ, যে অউ মাছটা পাও, ও কুনু বাজার তো গেলে আপনে ডাইরেক্ট লালবাজার আইতায়, লালবাজার আইতায়। মানে ঐতিহ্যবাহী লালবাজার, মানে অউ যে কয় নানি, কিতা মুরব্বির মাইর হেসরাইতে কয় না নি বা? সিলেটর যত বাজার আছে, সব বাজারর মুরব্বি অইলো লালবাজার। ঠিক আছে না নি? না, আমি মিছা কইছি? আমি মিছা মাতি নি? আমি কুনু সময় মিছা মাতি না। না। না, মুরব্বি কইরা ঠিক আছে, ঠিক আছে। ঠিক আছে। হয়। যাই হোক, আপনে ভালা আছইন তো? প্রবাসী ভাইরা হুনউক্কা, আমরা ময় মুরব্বি। না, অনু কইরা ভালা, অনু কইছইন ভালা, মাতছইন তো। মাতছইন, যাতাইও না। যাতাইও না। না, যাতাই না, মাতছি ভাইরা। ও, বাদ দিলে কুস্তা কুস্তি কেনে? ও, নানা নাতি অইলে কুস্তা কুস্তি করে। যাই হোক, আমরা অনেক আনন্দ করলাম, আমরা বিদায় নিমুগি। বহুত বহুত লাইভো আছইন, বহুত লাইভো দেখছইন, ইনশাআল্লাহ। আমরার ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর আমরা আসলে এলাকার হিসাবে, হয়। আমরা শেষ করিলিমু এই মুহূর্তে, আর বেশি দেখাইতাম নায়। মাততে মাততে গলা উলা ভাঙ্গি যার, বা কত দেখাইতাম, বাদ দিলাইমু নে। না, চাচা এখন ব্যবসায়ী অবস্থা ভালা নায় মনে হয়, বুঝছো নি? না কিতা বা? ই কিতা, ইটা হরিঙ্গর মাংস না লাগে? চাইনিজ কিতা? ফাঙ্গাস নি, ফাঙ্গাস? তে? কার্পু মাছ কাটিয়া বেচলা এখানে তো? তা কত করে কেজি? কার্পু, সিলেটের ম্যাগাজিন। সিলেটের magazine YouTube channel. ইটা লগে লগে লাইভ চলে, লাইভে অনেকে দেখরা। মাশাআল্লাহ, সুহেল আমিন লেখছইন, মোহাম্মদ রুহুল আমিন লেখছইন, বাহরাইন থাকি দেখিয়ার ভাই। ফয়সল আহমদ লেখছইন, আমি তোমাদেরকে দেখতে চাই। Thank you ভাই। যারা কমেন্ট করা, এম এ কাদির, সাগর ভাই, thanks, ধন্যবাদ। আমরা আপনারে, হ্যাঁ? না, আর কাম নাই বাদি। ই লাইন ছাড়িচ্ছু নু, অন্য করে আইতাম, আইতাম নি। না বা, শরম পাইরা তারা বা। তারা মেকআপ করছইন না মনে আজকে। তারা মেকআপ করলিছইন নি? না, দেখাইলাই, দেখাইতাম কইরা তারা। ও যে ক্যামেরা। যাই হোক। ও ভাই সাহেব বড় দুঃখী মনে হয়। ভাই সাহেব মাছ বেচতা পাররা না। ও চাচা, চাচা বেচি দিছইন কান্দাত বইয়া বইয়া। কেনে মাছ তো হকলর ভালা অইছে, তাইন মাছ ভালা না কেনে? ভালা আছে, ও তো মাছ নু রইল। আইজ মনে হয় একটু বেশি আনিল না। আইজ বেশি খাইলিছে, নবা। অন্য দিন তাই ভালা অইছে না নি? মোটামুটি অইছে, আল্লাহ রাখে। ইনশাআল্লাহ ভালা অইছে, বুঝছো? যাই হোক, খুব সুন্দর সুন্দর মাছ। আর যেটা মাছ থাকে না, লালবাজার তাজা তুজা থাকে, ফসা উসা নাই। আপনে আইলে অনে ঘুমাইবার সময়, 1:30টা 2টার সময় আইতা। আমি আইলে মাততাম পারলাম না নিলা। না, না। এই সময় তো আপনারা বিজি থাকবেন, আমার এবেলা খালি এমনি হয়তো মুখেই চাই, সাগর ভাই আইছইন, কাম নাই মাতবার। কিন্তু ভিতরে ভিতরে ফাটি গেলা আনে জ্বলিয়া, বলে, "দেখো, আইবার নিয়া সময় পাইছে।" এর মাঝেও কতজনে রাগ গুসা কররা। ঠিক আছে না নি? করছইন না নি? তো ইতা কিতা করবায়? আমরা তো আমি কিয়া ঠেকি গেছি, গাইলেও যাইতাম, মারলেও যাইতাম, কিতা কও? ওই যে মজা করলাম, ভালা লাগলো না নি? হ্যাঁ, আমরা আইলাম, ভালা লাগলো। আমরার দেশর বিদেশর ভাই বন্ধু অকল প্রবাসো আছইন, তারাও দেখইন, তারাও মিস করইন, এনজয় করইন, দেশো আইন এবং মাছ সম্বন্ধে ধারণা অই যায় তারার। তারা আমরারে কইন, "ভাই, আপনারা যে দেখাইন, দেশো আইয়া দেখা অয়।" কয়, "আমরা তো জানি কোন মাছর দাম কত টেকা, কোন বাজারো কোন মাছ পাওয়া যায়।" তা আমরার ভালা লাগে, এর লাগি আমরা আরো আগ্রহী অই, দেখাইতাম করি। ওই যে লালবাজার আইলাম, অত মজা করলাম, সবও মোটামুটি। আচ্ছা, যাও, ভাই, কেন জি না, সিলেটের ম্যাগাজিন। জি না, অখন খাইতাম না, শেষ করিলাই, শেষ করিলাই। কিবা কাম না বা শেষ করিয়াই ওই। ও, খালি রে বা, অনো আছইন, অনো আছইন। আসল দাদারে তো এই রাখি। আসল দাদারে আপনারা দেখউক্কা, প্রবাসী ভাই। প্রবাসী ভাই অকলে আসল দাদারে না বা, না, না। ই আমার ছোট ভাই। ই আমার ছোট ভাই, ই দাদা উদা নায়, ছোট ভাই। কুনটা কও না কেনে বাবা, কুনটা কও না? বড় ভাই নি? না বা, বড় ভাই এখন তোমারে তুমি। বাজারর অবস্থা কি? হ্যাঁ? না বা, অখন চা খাওয়াইবার সময় নি বা। এই তো মাইলা, বুড়াইন তো মাইলা লাগছে। ও তো, বুড়াইন তো মাইলা লাগছে। এই, এই, এই। ও, এই, এই, সাবধান। এই, দুই বিশালে বেরিয়ে নিছেন। রৌ মাছ, রৌ মাছ। যাই হোক, চালাইতে পারিলিছে। এই, সাবধান। ওই যে আর না, আর না, আর না। ওই, খেতকুতি বেশি দিলে, ও বা, বেশি খেতকুতি দিও না। দূর। ও বা, আর না, না, বেশি খেতকুতি দিলে বল ভাঙ্গি যিবো, বল ভাঙ্গি যিবো। ও বা, বেশি খেতকুতি দিও না রে বা, তুমার আল্লারে, বল ভাঙ্গি যিবো। ও বা, আল্লার ওয়াস্তে মাফ করি দেও রে বা। আমি মাফ চাই না, মাফ। এ, কে আলা? কে আলা? না, না, লাগে না তো। লাগে না। আস্তা বাজারর আমরার বনি জামাই। ও নি? ও, তে তো ঢং করতায়, তে তো খেতুকুতু দিতায়, তে তো খেতুকুতু দেও, খেতুকুতু। জিকাও তে খেতুকুতু দিতায়, জিকাও। আনন্দ মিছিলর মাঝে, আজকে আনন্দ না, না, জিকাও, খেতুকুতু দিতায় নি, ওখান জিকাও। ও, গুড়ার লাখান ফালাও কেনে বাবা ইসলাম? হ্যাঁ? না, না। আসাইতে যাইতে পেটো বেদনা তুলাইলি ভাই, ও আটো। যাই হোক, আমরা আস্তে আস্তে পেটো উটো বেদনা করে। ভাইরে বালা নি? ও তো আইলাম, কই তুমরা বাজারটা দেখি যাই যে রং ধরাইছো বাজারো। Thank you ভাই। না, একটু খুশি করলাম আর কি, ভালা লাগলো, ধন্যবাদ। চাচা কিতা রে, যাইগি না কিতা? খাবাই যায় না তো কুন্তা? হ্যাঁ। মাছ কাটিয়া বেচে। না, লইলিছি, মাছ কাটিয়া। এগুলো লইলিছি। মাছ কিতা লাগে কাটিয়া? ডিম কত করি বেচা লাগে? ও বাতা গো। কইলা, তুমি কইলা। ডিমর নি, মাছর ডিমর নি। অত দাম নি মাছর ডিমর? ডিম বাড়ি যাবে তো মাছ। ডিমর দাম। ওই শেষ করিলিমু, ও তো আমার দামান দিয়ে শুরু করছিলাম। ও ভাই সাহেব, তুমি রইছো বাকি, মাতাইলাই তুমারে। ই বাজারর মাঝে যদি সুন্দর কুনু ফুরুতাইন থাকইন, তে তুমিও সুন্দর। বুঝছো নি? তুমার নাম আছে, একদম পারবো। কলেজো আইছো, প্যান্ট লাগাইয়া। কলেজো। নাম হইলো কলেজো আইছো। আর সিঙ্গার যারা, ইমরান সিঙ্গার আছইন, ওই দেখো, তার সাথে কথা কউক্কা। সেরা সুন্দর নায় তুমার লাখান। এমনে না ইমরান সিঙ্গার। ইমরান সিঙ্গার নি? অয়, অয়। যাই হোক। আবার বিয়াও করতাম, আমরা বিয়া শাদী করে বাচ্চা কাচ্চা পাইলিছি। বাচ্চা কাচ্চা পাইলিছি নি? হ্যাঁ? ঠিক আছে না নি? তার মনো কষ্ট দিলাইছে, চেহারা সুন্দর না কইয়া। ইখানে বুঝের, আমি যে হুরু করি কইছি, ইখান বুঝের। বড়া কলসি লড়ে না, খালি কলসি লড়ে। ও, ঠিক আছে। ঠিক আছে না নি? ব্যবসা আগেও শুরু করছি তুমার বিয়া দিয়া। ও, শেষও করলাম তুমার বিয়া দিয়া। ইমরান সিঙ্গার। যাই হোক, শেষমেশ করিলাই, তুমি কিচ্ছু কইলাও আমরা দর্শকর উদ্দেশ্যে। সবসময় লাইক দেয়। তুমার ঘুরিয়া তুমার গেছে আইছি, শেষ করতাম, কইলাও সুন্দর করি। সুন্দর হইছে। হ্যাঁ? সবগুলা আমরা সুন্দর হইছে, আর কিচ্ছু কওয়ার নাই। আর কিচ্ছু কওয়ার নাই। কইলাও ভাই, ইমরান ভাই। সিঙ্গার ভাই, সিঙ্গার ভাই। মোটামুটি আল্লাহর ভালা হইছে। আপনারা লালবাজার আইন না জানেন না, ইটা? পাইতাম, আপনারারে পাইতাম। আইতা নি? কাস্টমারও আরো আকর্ষণীয় থাকতো আরো বেশি। আমরা যে আইলাম ফ্রি টাইমে, অনেক মজা করলাম, হাসলাম, ফুর্তি করলাম। আবার আমার উপরে রাগ অইন না কষ্ট। না, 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 আমি তো খুশি, আমরা আনন্দিত। খুশি নি? যাই হোক, প্রিয় দর্শক অকল, আমরা আসলে অনেক মজা করছি, অনেক আনন্দ ফুর্তি করছি, আমরা সবে এনজয় করছি। আসলে আমরা কাম করি সব সময়, ঠিক আছে, খালি কাম করলে তো অয় না, মাঝে মাঝে এনজয় লাগে। ও দৌকা কত ভালোবাসা, চা আনিয়া খাবাইরা। আর আমরা আসলে এইখানো আমরা সবর লগে একটা আত্মার সম্পর্ক, আত্মার সম্পর্ক অই গেছে। এর লাগি আমরা আই, বাজারও দেখাই, এনজয় করি, ফুর্তি ফার্তি করি, অনেকর লগে বল করি, অনেক জিনিস মাতিলাই। ইনশাআল্লাহ, যদি আপনারা দেখতা চাইন, আগামীতেও আমরা আইমু। লাইভও যারা আছইন, অনেকর কমেন্ট পড়তাম পারছি না, কারণ খুব মজা করছি তো। আপনারা এর অংশধারী, আমরা অনেক মজা করি। মজার কথার মধ্যে অনেক সময় ভুল ভ্রান্তি অইতো পারে, আপনারা ভুল ভ্রান্তি ধরিয়া নিবা না। ইনশাআল্লাহ ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর সিলেটর magazine YouTube channel যারা এখনো সাবস্ক্রাইব করছো না, সাবস্ক্রাইব করবা, বেল আইকনও টিপাই দিয়া রাখবা। সিলেটর খবরাখবর সহ সব ধরনের নিউজ হকল আগে দেখবার লাগি আমরার লগে থাকবা। ধন্যবাদ। শেষ করিলাই। না, না, কম নাই, আমি একটু বিজি থাকি তো, এরলাগি ঘুরি ঘুরি আই, কিন্তু আইমু ইনশাআল্লাহ আগামীতে। তে আল্লাহ হাফেজ, নেই কি বিদায় না কিতা? ইনশাআল্লাহ। না বা, তুমি খালি ইতা তুকাইয়া বার করিও না, ইতা খারাপ লাগে। খালি কও সিতাই আফার বাসাত, কিতা বাসা, কিতা আফার বাসাত। ইতা বেটিন্তর নাম খালি কও কেনে? ইতা শরম করে না নি? ইতা নু আমরা নাটক বানাইতাম যে, নাটক তো বানাইতাম, ও খাতির কি। ঠিক আছে। ধন্যবাদ আপনারা।